លោកអ្នកនាងមនស្សនាវត្ថុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះនាងខ្ញុំសូមជូនកម្មវិធីផ្សាយរបស់វត្ថុខ្មែរពិភពលោកសម្រាប់ថ្ងៃអាទិត្យ 7កើតខែបុស្សឆ្នាំរកានៅប្រសាទបុរសក្រាចពីពាន់ប្រាំរយហកសិបមួយត្រូវនឹងថ្ងៃទី 24ខែធ្នូគ្រិស្តសករាជ2017លោកអ្នកនាងអ្នកស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់ភាពបញ្ចប់នៃបទសម្ភាសន៍របស់លោកខងចក្រាបារម
ីសិភើរឿងអង្ការចេណណានិពន្ធដោយលោកគីទៀងនិងអានជូនដោយលោកសានសវិតនេតិតន្ត្រីរៀបរៀងដោយអ្នកស្រីសៀងកិត្តាពីប្រទេសបារាំងនេតិសិភើរឿងសារាមនីអាចកំបាំងក្នុងវាំងស្ដេចខ្មែរនិពន្ធដោយលោករ៉ូឡង់មេយ៉ារៀបរៀងអត្ថបទសម្លេងដោយលោកនួនសុកបានពីសហរដ្ឋអាមេរិករួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនេតិពីនេះនោះរៀបរៀងដោយលោកសានសវិតចាហើយជាបឋមនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ភាគបន្តនៃបទសម្ភាសន៍របស់លោកខុងចក្រាបារមីនិងលោកឡារីសេងនៅសហរដ្ឋអាមេរិកជជែកគ្នាស្ដីពីស្ថានភាពនយោបាយនៅក្នុងប្រទេសកម្ពុជាបច្ចុប្បន្នដែលកំពុងតឡើងកម្ដៅចាសូមអញ្ជើញស្ដាប់ដូចតទៅហើយណារឿងមួយទៀតដែលយើងទាំងអស់គ្នាយើងដឹងនៅក្នុងសង្គម Facebook នឹងដឹងព័ត៌មានថ្មីថ្មីដែលចេញមកជារៀងរាល់ថ្ងៃគ្រប់គ្នាឥឡូវសង្គម Facebook នឹងមានប្រជាជនទិញទួជារឿងធម្មតាក៏ប៉ុន្តែយើងត្រូវដឹងថាសង្គម Facebook យើងដឹងហើយថាទឹកតិកាទី1គឺថាទឹកតិកាវីសាហ្នឹងគឺបាត់ហើយហើយទី2ហើយតសម្បត្តិទី3យើងខ្ញុំបានដឹងថានៅក្នុងអដែលគណៈបកប្រជាជននឹងក៏គេនិយាយមកហើយគេថាបិទអដែលសេដ្ឋកិច្ចណាគឺដូចប្រៀបធៀបដូចជាសម្លាប់នៅប្រជាពលរដ្ឋខ្មែរនៅក្នុងប្រទេសមួយទាំងមូលខ្ញុំចង់ដឹងថាបើយើងបិទសេដ្ឋកិច្ចនោះយើងបិទឲ្យជិតណាឬយើងកាត់បន្ថយពន្ធដារឬមួយយ៉ាងម៉េចយើងកាត់បន្ថយប្រមាណភាគរយប្រមាណភាគរយនឹងដើម្បីឲ្យហ៊ុនសែននឹងគាត់តែទោះស្គាល់ថ្ងៃទី23ដុល្លារពីព្រោះរឿងសេដ្ឋកិច្ចនឹងធំណាស់បើយើងមិនដឹកសេដ្ឋកិច្ចនឹងទេហ៊ុនសែនគាត់យកសេដ្ឋកិច្ចទៅប្រមាណនឹងយកទៅឲ្យទៅយកទៅក្នុងដាក់កប៉ាល់ខ្លួនគាត់ទេយើងរឿងមកគាត់ទុកទុកខ្លួនគាត់ទេហើយខ្ញុំនិយាយពីរឿងការកសាងប្រទេសមានដីដីមានវិឡាពុះពុះមានផ្លូវស្អាតស្អាតមានស្ពានស្ពានស្អាតអានឹងយើងក៏និយាយអានឹងគឺជារឿងរបស់បងប្អូនប្រជាពលរដ្ឋខ្មែរនៅក្រៅប្រទេសទេអស់នឹងយើងដឹងថាលុយក្រៅប្រទេសដែលចូលទៅក្នុងប្រទេសកម្ពុជានេះបងប្អូនម្នាក់ម្នាក់ដែលផ្ញើទៅស្រុកខ្មែរនោះយើងឥឡូវយើងទាញទៀងហោថាម្នាក់មួយដុល្លារចុះផ្ញើទៅក្នុងស្រុកខ្មែរចូលប្រមាណលឿនណាស់នៅក្នុងស្រុកខ្មែរហើយកម្មករកម្មការនេះទីមួយនៅប៉ពលករនៅស្រុកកូរ៉េនៅស្រុកថៃប្រមាណលឿនណាស់ដែលគាត់ខំប្រឹងធ្វើការដើម្បីផ្ញើលុយទៅឲ្យបងប្អូនប្រជាពលរដ្ឋខ្មែរនោះហើយគាត់ថាយេគាត់ថាបាទអីក៏ស្ដាច់តែគាត់គ្មានខ្វល់ទេណាក៏ខ្វល់ដែរណាបងណាក៏ខ្វល់ដែរក៏អត់ស្ដាច់ចុះតើកាលណាយើងស្ដាច់សេដ្ឋកិច្ចហ្នឹងយើងសម្លឹកខ្មែរឬយើងស្ដាច់សេដ្ឋកិច្ចហ្នឹងដើម្បីជួយជ្រែងជួយខ្មែរហើយអង្គសហគមន៍សានគាត់នឹងដឹងខ្លួនខ្លួនគាត់បើអត់មានសេដ្ឋកិច្ចគ្រប់គ្រងប្រទេសជាតិតើវារស់មានរស់រៀនមានជីវិតតទៅទៀតទេបាទបងប្អូនមានប្រសាសន៍ប៉ុណ្ណឹងទៅបាទសំជិញហើយសំលឿនចង្កាទៅចាប់បងបាទសំខាន់ទៅបាទចំណុចនេះវាមានសារៈសំខាន់ពីរយ៉ាងបាទទី1គឺគម្លាតទៅលើរដ្ឋាភិបាលរបស់លោកហ៊ុនសែនហ្នឹងដើម្បីឲ្យប្រជាពលរដ្ឋជាពិសេសគឺកម្មករកម្មការនីហ្នឹងខ្វះខាតក្នុងជីវភាពរស់នៅហើយតកាលាកម្មកកម្មការនីនិងប្រជាពលរដ្ឋខ្មែរទូទាំងប្រទេសមានការលំបាកពីព្រោះវាប៉ះពាល់ច្រើនណាស់អាការផ្ដាច់សេដ្ឋកិច្ចហ្នឹងបាទហើយម្ល៉ោះហើយសមាជិកបងហ៊ុនសែនគាត់មានច្បាយរបស់គាត់ណាគឺអង្គការលើណាអង្គការលើគាត់ហ្នឹងបានឈួរនៅពីក្រោយស្ដងដើម្បីជួយណាជួយគាត់ប៉ិនជួយគាត់ហ្នឹងដូចថាអញ្ចឹងណាជួយវាមិនបានចម្រុងចម្រើនដល់ប្រជាពលរដ្ឋទេគឺបានជួយត្រឹមតែឲ្យ
รูเรียนเมียนจีวัดดำไปกรุบกรงปฏิจจต่อปฏิจตายรีไอรีไอตะกี้ปรอดในกรรมกรกรรมการนี้นู่คะแนนหนึ่งรูโดยเวทนาให้โดยเวทนาให้โดยซาตายการบัดเศรษฐกิจการบัดดังการยกปุ่นนะรบกวนดังทางรบหรือมวยอเมริกันปิดประตูนิ่งจากอนุบาลนักใจมองรบหนึ่งอเมริกันแต่นักโยตลุนาวตกจันได้บ่าอันนั้นจีเรื่องมวยหรือไอเรื่องตีปีนุคือทารบหนึ่งอเมริกันไอตัดตัดจมลุยอนุบาลปนท้ายช่วยนะช่วยตลอดองการรัฐาภิบาลบ่าวิ่งอนุเวียกล่าวรัฐาภิบาลวิ่งบ่าดังไปเอาองการกล่าวรัฐาภิบาลนู่อาจเมียนหลักเพียบดังไปตรวจตรงฤทธิปิจิตรปฏายดังไปช่วยจุบรุ่งเอาฤทธิปิจิตรปฏายนกครองตรกมาหนึ่งเมียนชีวิตเอาเมียนกำลังลางวิ่งบกานามันช่วยองค์การกราวรัฐาภิบาลนู่นเต้อมนายจะระบบดังอัติปรระบบกุมนี้นั้นคือบานริไซกันแต่กลางล้างกลางล้างหายประเทศขมานั้นไปอายคลายตะกี้ประเทศกุมนี้ต่างส่งนะประเทศรายการต่างส่งกรุบกรองโดยจันหนึ่งยุ่นดูที่เนี่ยประเทศเลี้ยวจังบ่าอันนี้จำนวนตีปีขึ้นจังบ่จังหายบางเพียงเพียงส่งอมเปียวเนี้ยนะบันทานติดจมปูขมายดาจีเนียเมียนบุกมอดเมียนอัติปอลจมวยนังบอร์เตนังส่งมาทวีจรณานังอ่อยบานคลางล้างทานติดบ่าอันนี้จีจมลอยดาเตะโตนังเรื่องเศรษฐกิจนังตึงจังหายจีอรุ่ยเต้บองจีอรุ่ยเต้บกานาตรมระบบสมะมดบองอุนใจนั่งกอดเหนาตายทุ่งสักการะพีบโดยฉับไงนี่คือทาสากุมอนตราจีเกมันอ้อยปฏิคมายนั่งโรงเวทนีด้วยอาการปีจำนนใบชะนำผมใบคายผมไปไทยนุตอติดลายจีบิแซคือขมายยืงแต่มาดอกขมายยืงตังเกตังยมนะดาจีนเนี่ยนาตาโซดาจีนนั่นคือมันโชว์ออกไกลเบอร์เต้นะยืงนั่งไซต์ต่อแต่ไม่ตะกี้รบกวนในสาคุมอนตาจีนบ่านั่งยมส่งจิมริปปานจักมาบ่าส่งเอาคนบ่าโอนลาริไซให้คือยมสมโนจงกล้าคือยมบาดบานเพิ่มปัญไตมันใส่ฉบับนะบานดังมันใส่ฉบับปีเรื่องทางในคณะกรรมการวัดธรรมจักรารามคือวัดจักรในเสียทองนึกบาทกวาดหนึ่งบุ๋มร้องหนึ่งเรียบจอมหรือกวาดเรียบจอมหายนะปัญไตยมืออัดฉบับเต้สมาภัยโต้หรือยมบ่ายมืออัดฉบับท่ามันดังเกี่ยวกับด่าไอ้กับด่าไอ้ที่ประกอบนักยมเคืองแต่ปีเลือดท่าคณะกรรมการวัดทำจากการำจิตวัดจานึงเรียบจอมเพื่อปิธีบาดนักกุนหรือจำรานประชุนดาวโลกกุมจันทงบาดในทั้งไงทั้งไงนั้นใช่ไหมจะทั้งไงตีประมาณนี้ปัตตาแต่โลกดังบาดสมัยโลกดังสมช่วยประกอบประกาศได้นะเพื่อไงนะไอ้ไงนะเทียมดังได้ประกอบยังก่อนเคยยึดเราอย่างเมื่อบ้านเนี่ยเธอไม่กระมือบ้านนี่ยังไปอย่างไม่กระมือบ้านนะบ้านนะบ้าสมโตหัวยังอัดแจ๊สซอท้องบ้าสมอัดเส้นอัดสมเจ็บบ้าขอบคุณจ้านะครับบ้านเลือกเรื่องดังหมดตามกับสังคมขมายในกรุงรัฐวอชิงตันนี่คือทำเรียนบทนาพีกลางนาได้จมูกปฏิจจากรมจันทร์วงศ์ไปปลุกโลกบานจำนายกำลังจำนายกำลังปัญญาสำหรับช่วยดอสังคมขมาเยือนหนึ่งจานะต่างตาติดเทียบบานสกอร์กอดมก
ងបីគេហៅថា blessing ណាជូនពរសកលតកាឲ្យគាត់មានសុខភាពល្អឡើងវិញអាយុយឺនយូរដើម្បីបម្រើសង្គមខ្មែរយើងហ្នឹងតទៅទៀតបាទហើយការបរិច្ឆេទនៃកម្មវិធីបុណ្យនោះគឺនៅថ្ងៃសៅរ៍បាទនៅថ្ងៃសៅរ៍ខែធ្នូបាទនៅថ្ងៃសៅរ៍ខែធ្នូថ្ងៃទី30បាទ30ម៉ោង5ល្ងាចបាទម៉ោង5ល្ងាចនឹងសូត្រមន្តអាបាសការព្រះថ្វាយសង្គមព្រះកិច្ចសូត្រមន្តពេលល្ងាចហ្នឹងបាទហើយព្រលឹមឡើងថ្ងៃទី31បាទថ្ងៃទី31គឺជាថ្ងៃអាទិត្យបាទថ្ងៃអាទិត្យ31ហ្នឹងចាប់ពីម៉ោង9បាទម៉ោង9កន្លះព្រឹកហ្នឹងយើងនឹងធ្វើកិច្ចបុណ្យណាកិច្ចបុណ្យចម្រើនជនមានយុហ្នឹងជួនលោកជាលំដាប់ដោយតាមកម្មវិធីរៀបចំដោយអាចារ្យប្រចាំវត្តធម្មចក្រាមគឺវត្តចាស់ជាតលហ្នឹងដោយដូចបានរៀបរាប់ខាងលើហ្នឹងគឺថាគណៈកម្មការវត្តនិងប្រសង់ណាប្រចាំវត្តធម្មចក្រាមគឺវត្តចាស់ជាតលហ្នឹងចូលអំពាវនាវដល់បងប្អូនជនរួមជាតិខ្មែរនៅចិត្តក្តីឆ្ងាយក្តីសូមចូលរួមក្នុងក្រុមកម្មវិធីបុណ្យចម្រើនជនមានយុជូនព្រឹទ្ធាចារ្យគឹមច័ន្ទវងនឹងឲ្យបានចារកកហើយក៏សូមជួយជូនពរសព្វសាធការដល់លោកឲ្យបានសុខភាពល្អឡើងវិញហើយមានកម្លាំងពលំដើម្បីជួយសង្គមខ្មែរយើងនឹងតទៅទៀតបាទសូមអរគុណប៉ុណ្ណឹងចុះបាទបាទសូមអរគុណណាស់បងអូនឡារីសេងដែលបានពេលវេលាដល់បងអូនរួមជាតិយើងនៅចិត្តនៅឆ្ងាយអញ្ជើញចូលរួមធ្វើពិធីបុណ្យចម្រើនព្រះជន្មលោកព្រះតេជាគឹមច័ន្ទវងនៅថ្ងៃនេះគឺថាល្អណាស់ប្រពៃណាស់ហើយខ្ញុំក៏ដល់ទីបញ្ចប់ហើយខ្ញុំសូមអរគុណច្រើនលោកអូនឡារីសេងហើយថ្ងៃណាដែលយើងមានឱកាសទៅពេលឱកាសនឹងកុំឲ្យវាហួសកន្លងទៅហើយយើងជាអ្នកជួយបម្រើសង្គមយើងខំប្រឹងទាំងអស់គ្នាបាទមួយម៉ាត់មកកបន្តិចបន្តួចបាទអញ្ចឹងខ្ញុំអរគុណណាស់អូនឡារីសេងបាទបាទសូមអរគុណហ្នឹងអញ្ចឹងក៏មុននឹងបញ្ចប់ក៏សូមជូនពរសព្វសាធការសិរីសួស្តីបំណាច់ឆ្នាំថ្មីឆ្នាំ2017និងចូលឆ្នាំ2018ឆាប់ឆាប់នេះសូមបងប្អូនជនរួមជាតិខ្មែរទាំងអស់ជុំវិញពិភពលោកសូមបានជួបប្រទះតែនឹងសេចក្តីសុខសេចក្តីចម្រើនហើយប្រសើរនៅសម្បត្តិណាណានោះក៏សូមឲ្យបានប្រកបដោយសេចក្តីបងប្រាថ្នាបាទសូមអរគុណបាទសាធុបាទខ្ញុំបាទហង្សចក្រាបារមីក៏មានពរជូនដល់បងប្អូនប្រជាពលរដ្ឋយើងដូចគ្នាអញ្ចឹងដែរបាទពាក្យតិចអីក៏គាត់ដូចឡារីសេអញ្ចឹងដែរមិនបាច់ខ្ញុំបញ្ចេញតទៅទៀតទេណាប៉ុន្តែខ្ញុំសូមអរគុណណាស់ហើយខ្ញុំសូមជម្រាបលាខ្ញុំបាទហង្សចក្រាបារមីពីពិភពខ្មែរពិភពលោកប្រចាំរដ្ឋ Washington State សូមជម្រាបលានិងសូមអរគុណលោកឡារីសេណាណាណានិពន្ធដោយអ្នកស្រីគឹមធីអុយហើយទៀងដែលមានលោកសានសវិតជាអ្នកអានចាសូមអញ្ជើញស្ដាប់ដោយមេត្រីភាពចំពោះទី17ព្រះ
ประชาชนขมายบานรวยคลุ้นปีกันดับได้องกาในละเงี้ยไงตีดับปรมใบไข่เมษามาปันปรมบุญร้อยเจ็ดสิบปรมบุญเวลีเมาปรำรุสิลสลับตะเคยมนุษย์เนี่ยเมียดม่วมมุกเทียมคลาเสียเปียกเมากระมาวันก่ออายุประหารสามสิบปรำชั่นน้ำพายเลิกนองเสะอย่างเลื่อนไรประกาศตามมิโครประชาชนท่า ซึ่งเตรียมจอบหายยืงรวยครูนหายยืงอาจโจลตีกรงบัดดมบองบานปัญไตมนุษย์ดาวจำไรนี้ห้ามเป็นเอาดาตามเพลเชียดเลยปรำเตเวียเป็นเชียเอาดาวเวียงต่อการภูมิอันหลงโกบยืงเต้าจำนายเปิลอ้อมมวยยุบหนึ่งก่อนหลักไงคือหนักไงที่ดับปรำบุญเมษาเจ็ดสับปรำบุญเปิลไงตรองเติบยืงดาวต่อดอลต่อดอลสระอันหลงโกบ เคยมนุษย์บุญเนี่ยเสียเปียกเมากระมาวันก็ดูแต่ขมายกระห้องต่อได้โชว์เจงบัญชีอย่างดักนัดเอาจ่อฉลองซึ่งแต่ตามกันหลายมุ้ยดำเนียนประไว้เพลาตัดตึงประหารเจียประไม่เป็นหนอประชาชนรับเมินเนี่ยเราโชว์จำเวนนำไปฉลองนกกรามกับดาวทั้งไงในคายเมษาได้เจียคายดาวหูดให้ครั้งบำพดนสรกขมาย รีไฮเดรชลองสตึงปีตรายทางการต่อตรายทางเล็กดับใบสมดาวเต่าตีประจุมจวนมงหรือใสได้ดาวตามเพลทนอลสรอบบรรดาวิมัดสตึงวัตเตอร์มีนระบบโบโดยดับปรำปีเนี่ยนับเป็นได้ยืงเจ้าตะดอลกันดาสตึงขมายต่างอ้อพเนี่ยเปิดได้เคยลานเจมเซมือเครื่องได้จับพงนกันดาสตึงนกกระบายนกเกี่ยเคยโกนยวนหาน้อยจำนวนดับปรำปีเนี่ยมีอายุมันเลิศปีมาเพชนำ มีอาวุธมันกรุบเขนเต้เขมงยวนต่างนี้สายเจ๊จ่ายโดยสัตว์สวาสุโรคในเจ๊เพศายุนสมช่วยอัมเปียวเนียวโรคมนุษย์ช่วยรุ่งร้านสมดาวต่อตรายขังเกิดจำนายประชาชนขมายดาบานเคยโบดโดยต่างดับปรมปีเนี่ยก็โชว์เมือพลึกมันเนี่ยเมียนอยู่บอลข้อเขนกรมตีมุยเจียมนุษย์ดาวมันบานเตรรีปิจารณาบานดัดดอลก็เหนื่อยยิ้มเตร เมียนมโนสัญใจตนาสอดเศร้าเก่าไกรโบโดยดอกลาหันดาสมาเช็ดมาช่วยขมายเอาจากพอดพิจงโกมาจีเรียกคืออองกากรมตีปีเจมโนดัดบาสบาดก็เพย์สลอนสลาวคลายไกรองกาดอมแหเมียเมียนบังกอบอาดกำบังเอาไว้เทียดดับใบสำหรับประชาชนให้เกียร์ปวดคลุนเอาอิตรลับถอยกล่าวทิศกรมตีใบ แกเขี้ยโชว์สำลังโกนยวนหาน้อยแต่งดับปรมปีเนี้ยแต่เฮียนบอกช่วยลำดับขมายนุนึกขนมจัดเรียงเรียงครวนถ่าเจ้าหายมาได้บัญชีองกาเหม็นเจงหมักเพื่ออันตรากุ้มดึงกับจัดโกนยวนแต่เชียบอร์เตนี้เอาเจงไปสระขมายเต้าแต่องกาโรเวิร์ทเพื่อเอาไว้เนาเป็นนี่ขนมจำนำมนุกรมตีใบนี้เมียนไซเมไม้จำนวนดับบัวเนี้ยบบัวเขี้ย สำลังโกนยวนฮานอยอย่างยกเช็ดตุกดะมวยสระบะเติมนำเขี้ยชลองสตึงต่อการไตรขังเล็กรีไฮเติมบบูลเขี้ยชบสมระใส่ใส่คลาอังกุยเอากระบาดจังกว่างคลาตุ่มเรดคล้วนยกได้ตัวกระบาลคลาได้ได้ไกลได้นำเขี้ยอสังคึมโปรเติมนักบานเจงพอดปีกันดับได้องกาสลับแต่เอเลวมักโจซงจำกันดับได้ยวนฮานอยเตียด มองประหารบุญรัสเซียใส่ใส่ต่างนู้ก็บบุญเขี้ยบ่มร้องหนึ่งเฟื่องดำน้ำตะมุกเตี้ยยีเตียงแต่เมียนอายุเชียงหาซับนับเป็นนู้กันเมียนอายุจราจรเจงเกนักน้องจำหนาวก็กรวีกบาลพร้อมแต่งชายท่าจำกัดกิดเมื่อสั้นกัดกิดท่าจำพวกเมย์เมย์ยวนแต่งดับปรมปีเนี่ยแต่เมียนอาวุธเมียนกรุบเขี้ยพองนี้หายเวียนมาองอัดนักสระขมายกันดาไปดักสระยาลดาวิสระย โดยเชียร์มินซัมตุ่มนงเตลเตซ่านี่คือเชียร์กันเจาะเต็มมวยดาอาจังอลเอายืนเคยเนื้อพฤติการเนียนนี้ดาบรรดาเอาสกมายวินเนี่ยเห็นเฮาแต่งประเจียจนแต่งทรัพย์สมบัติดอลขนาดนี้กัดก็นึกตะดอลสกได้ประกาศจะเพลกาหรือว่าโฮจิมินห์ดาบานไพร์กาปิทไงตีมาเพย์แค่กัญญาชนะมาปั้นประมุ่นร้อยห้าสิบปีถ้าเราแต่เวียดตึกได้ ยกอปทวีปอินโดจีนจับตั้งปีมัดเวียในประเทศจีนเพียงขังตะบงรอโฮตตลอดจรวยตึกเมาจับตั้งปีจัวพนมอินโดจีนไปขังเกิดรอโฮตตัวนองตรายตันเลเมกง
รวยเต่าไก่ชนายประเทศต่างใบในอุปถัมภ์นี่ไอเต่าเจี๊ยกกุมมินิเอนดูเจนเจียสถาโปละยี่เตียงกิดหมกดาวตรมเน่เกิดเมียนกาชื่อจับจิกไกรเลงเกิดเคาะโคเจ็ดเต่ามุกเลยรวยเต่าไกรเลงเกิดเกิดองคุยเอาบาจงกว่องคำนึกลังวิ่ง เนื้อเตรุณกรรมดังไล่ดาประเชื่อประวัติขมายเต่าตัวโรงครัวขนองระยะเปิลบุญชนามกดเพราะตั้งปิดโดนตามเอาขมายเมียนจรัสสอบเพียบต้นพลนสโลดโบสจรัสจีพิเศษเมียนสลัดทอเมตตาทอหนึ่งสับรัสทอได้มาปิดขมายเจเนกันพุทธศาสนาอย่างขจับชุนแต่เหตุอย่างโดยมันได้บัญเชียขนองอมลงบุญชนามนี่ ขมาดกรันตาเปียยีฮาวขมากระหอมกรันตาเจียดำนางระบอองกาก็คล้ายตะเจียเคียตะกออย่างสาห้าวเฮียนสำหรับไม่เอาครุนไอ้บองบังการโอนบังการระบอครุนไอ้ระโหดดอซักขมาคเนไอ้ต่างมุลดึกชนะตัววิ่งมันซ้ำเต้มันซ้ำเต้กัดพิจารณาต่อตัวเตี้ยถ่าเนี่ยดารงกรวดณสลับหนุกคือเนี่ยเจ็ดดังเมียนกระแตะบันดิตสนาหาเจียดอย่างมัวมดคือเจเนปราช เตียงประซองเตียงกรอหัวรวมสิกใดมาเขาคือเจียมนุได้เจียพเนจรมอหรือบักหมายเวตุกอินอรัวให้เลิกบรรทบแต่พวกเคล้านำใบสรุลเนียกใส่กัดนึกตะดอลชนามบันประบุนโดยสายสับพรำแต่เกิดบานเคืองเตอร์พเนจในกัมพูชีกราวมดันเอาไปนุยยวนฮานอยเจียเยี่ยมมิงบันยุยงใช้ได้ยวนขังตะบงเอาสำรับบัมพดปุยขมายกัมพูชีกราวม หนึ่งพลอนรับสมบัติดดพระเจ้าวีวอไอ้แล้วนี่ทั้งไงที่ดับประบุนเมษามาปันประบุนร้อยเจ็ดสับประบุนเมาประหารบุญรสิลวัตเตเมียนระบอกโกนยุนแต่งดับประปีเนี่ยนี่อาชโลบำบัดจำเงาระบอกยีเตียงปีอภูตหายต่างลายแต่การล้างนสรกขมาตั้งปีบุญชนะมหาไอ้เกิดโยธาเตียงนี่เป็นเมนการล้างดาวใจดันเต้ มุกเจียมอาจกำบังเอาไว้มุ้ยระบายยวนหาหน่อยแต่เละมังกรในครองนุ๊กเจียเหมือนขานเอาตีฮอดับบานเรียบรับรวยหายนอดับบอลมุ้ยในขายบัตรดับบองกาปิชนำมาปันประบุนร้อยเจ็ดสับประมุ้ยเจียพ่อตางสับคือเยี่ยเตียงบานเคยพิทัลพเนจนวัดดึกขมาเยี่ยมิงดับเมียนตับไปตะเกาเม็ดลีเจดามดับเจนมุกมักกันดำในเจียประเทศสหกอเจียกันนะดับบอลรุ่ยบรรทอมักเดียเจียดับนาเรีย เกิดกิจกรรมดำจงกรายระบาดโลกเก็บเงินตราดได้เจ้าให้ทั่วกัดดอกกุมนิดเราแต่สาวเชียวเวงเย่โรคมุกองกาอนามึกไอเขยเกิดนึกเคยดอกขมายมวยหนกโก้ดาตรารงกรสนะตังครัวตังครัวหายดาเพียจราอันบานเคยดาพิจารณ์เนยเราคิดตะกอดาจับจองเอาปุ่มมาได้โกนขมวยประปนประเดี๋ยวบอกครุ่นดาเขมียนจุ่มนุ่มจุ่มเรียไว้ตังอ้อ กล่าวแต่ปีเปี้ยมวยมัดถ่าเกิดเฟื่อตามบัญชีองค์การหรือตุกมินจำเน่งรวมสิกรัยมาเอาขมาดาเตาเกสำหรับอจิตใบเรียนเนี่ยมินตันบานดังถ่าครูนเมียนกับห้องเอาไว้หน่อยเต้อจานะอจานะองค์การเมียนรูปเมียนเรียงเต้แต่หัดไม่ก่อองค์การบัญชีเนียเวียเจกรมเจกรมเจียดำหน้าเจียดำหน้าไอ้สำหรับขมาบานดอยสุรีตามเปรเวียตามกับนัดบานอย่างนี้ องค์การไอ้ดังถ่าตากรมนาเราสำรับขมายกระห้องแต่การเมาปีเจ้าตากรมนาเราสำรับขมายกระห้องระบอกคิวสมพรตากรมนาเราน้ำโยเทียเคม่งเคม่งตลอดดำละตีบัมพอดตาองค์การเราดะเนี่ยหน้าเอากันกับศอกขมายนครน้องกันละเตสะเชียบันตอมาทีตาขมายกระห้องนี่ระดับแต่สำรับขมายกระห้องจุ่มนันมุนุ มินเมนเจียกรมโรงระบอกอังกาเตเรือไว้บรรทัดปีวัตเตเมียนระบอกขมายกระหอมนิรดัยเมาส์ให้เอาไว้ก่อเมียนยุนโจลหมอกจุยรมดอกขมายปีขมายกระหอมเวียกเลขาโจลหมอกจุยขมายจะเลิกที่ใบแต่ที่เป็นจับกัดโยธานี่จะกลับไประบอกยุนหาน้อยแต่งสร้องแต่เวียกรบเธอตามบัญชีโฮจิมิงดับใบปงรึ้งปงรีจโรยอปทวีปแอนดูเจนเอาคล้ายตะเจียกำลังอมตะ มีอานุเพียบครั้งคลานอดับบอลอาซีอักเนยเยี่ยงนึกเคยหมอดอตรองเนะก็เจ้าพเนจรสำลังโรคเมลโกนยุนตั้งดับปรปีเนี่ยมาดาวเตี้ยตายบัดสระเมาลปัวเวชลองสตึงหัวตะหายโดยพเนี่ยปิโยรซับกัดกระไซลังทาขยมยอลให้ขยมยอลให้
មិត្តស្រីមេម៉ាយមេម៉ាយមើលមកយាយទៀងហើយកាត់យល់ថាកិតច្បាស់ជាយល់ពីរឿងវត្តមានរបស់កូនយួនហើយគេមិនឆ្លើយតបអ្វីទេតែនៅក្បែរនោះភិនក៏រអ៊ូឡើងថាតើអង្ការក្តីខ្មែរក្រហមជាឃាតករដ៏សាហាវយងក្នុងក្តីវានឹកតែហោងតណាអស់ហើយបានជាវាមិនមកយកថ្លើមអាកូនយួនទាំង 17 នេះពេញចិត្តបងណាយាយទៀងតបទៅនាងភិនវិញដូច្នេះនៅយុបនេះយើងត្រូវតែសម្រាកនៅទីនេះសិនហើយដើម្បីនឹងតាមដានពួកកូនយួនទាំងនេះមើលថាតើវាមកធ្វើអ្វីនៅស្រុកយើងតើវាមានជួបឧបសគ្គអ្វីទេថាបើវាគ្មានឧបសគ្គអ្វីទេនោះយើងអាចសន្និដ្ឋានថាអង្ការអាណាមិកជាយួនហាណូយយ៉ាងពិតប្រាកដយុបនោះយាយទៀងដេកផ្ទាល់ដីក្បាលកើយលើបង្វិចដែលជាទ្រព្យសម្បត្តិសំណល់ចុងក្រោយរបស់គាត់ កិត្តយកដៃកូនងាស់សម្លឹងមើលមេឃនារាត្រីដោយបណ្ដែតអារម្មណ៍របស់កិត្តឆ្ងាយទៅឆ្ងាយទៅដែលមិនដឹងថាតើស្អែកនេះកិត្តត្រូវដើរទៅទីណាវិញទេបើពេលនេះចេញពីមាត់អង្ការតែបែរជាចូលមកជាប់អន្តៈយួនហាណូយទៅវិញប៉កុំមីនីសឥណ្ឌូចិនដល់ពេលនោះមានមិត្តរបស់កិត្តម្នាក់ក៏សួរឡើងថាបងហេតុម៉េចបានជាហូជីមិញបង្កើតប៉កុំមីនីសឥណ្ឌូចិន យួនហាណូយជាសះប្រៃផ្សៃវាតែងតែដើររំលោភរាតត្បាតលុកលុយប្រទេសជិតខាងជាច្រើនសតវត្សរ៍មកហើយវាបង្កើតបាក់នេះដើម្បីរកទឹកដីឲ្យកូនចៅវានៅហូជីមិញដឹងថានៅក្នុងឆ្នាំ 2000 ប្រទេសយួនមានចំនួនប្រជាជនជាង60លានអ្នកផ្ទៃដីទាំងអស់មាន 330,000 គីឡូម៉ែត្រក្រឡាតែផ្ទៃដីដែលអាចរស់នៅដើម្បីប្រកបអាជីវកម្មបានគឺមានតែ 20% តែប៉ុណ្ណោះ ដែលត្រូវនឹងទំហំ 66,000 គីឡូម៉ែត្រក្រឡា 60 លាននាក់នៅលើផ្ទៃដី 66,000 គីឡូម៉ែត្រក្រឡា បានសេចក្តីថាមានប្រជាជនយួន 910 នាក់នៅក្នុង1 គីឡូម៉ែត្រក្រឡា ចំណែកឯស្រុកខ្មែរវិញ 1 គីឡូម៉ែត្រក្រឡាមានខ្មែរជាង 30 នាក់គឺ 30 ដងតិចជាង ផ្ទៃដីនៅសល់ច្រើនណាស់នៅស្រុកខ្មែរ មូលហេតុនេះទើបនៅថ្ងៃទី 3 ខែកុម្ភៈឆ្នាំ 1930 ហូជីមិញបានសម្រេចបង្កើតបក្សកុម្មុយនីសឥណ្ឌូចិនក្នុងគោលគំនិតដ៏លោភលន់អស្ចារ្យដែលវាស្រមៃថាពេលណាគោលបំណងរបស់វាបានសម្រេចជាស្ថាពរយួនហាណូយដែលមានខ្លួនវាជាមេដឹកនាំនិងខ្លាយទៅជាសះមួយដ៏ខ្លាំងពូកែដាច់គេនៅអាស៊ីអាគ្នេយ៍នេះការណោះប្រជាជននៅក្នុងដែនដីរំដោះ ត្រូវតែស្រែកបន្តថាហូជីមិញនឹងមានអាយុ10,000 ឆ្នាំហូជីមិញសុងមឺនាំដូច្នេះហើយដើម្បីអនុវត្តគម្រោងការរបស់វាឲ្យឆាប់បានសម្រេចនិងដើម្បីសម្រាលអំរែករបស់យួនហាណូយហូជីមិញក៏បញ្ជូនយួនម្នាក់ដែលមានឈ្មោះថាងឿងយ៉ាងមានទៅក្រឡៃឲ្យបួសរៀននៅវត្តមួយនៅទីក្រុងភ្នំពេញដាក់ឈ្មោះខ្មែរថាអាចារ្យមាន បន្ទាប់មកទៀតវាក៏ដាក់ឈ្មោះយួននេះជាខ្មែរក្រោមសឺងុកមិញដើម្បីបន្លំធ្វើប្អូនរបស់សឺងុកថាញ់សឺងុកមិញត្រូវហូជីមិញតែងតាំងជាប្រធានខ្មែរតស៊ូទទួលបន្ទុកជានាយករដ្ឋមន្ត្រីឲ្យចូលកាន់ប្រទេសកម្ពុជាជាមួយទូសមុទ្រនៅថ្ងៃទី 19 ខែមិថុនាឆ្នាំ 1951 ងឿងយ៉ាងមានបង្កើតបានកងកម្លាំងប្រដាប់អាវុធបដិវត្តឯកភាពរបស់កម្ពុជា នៅថ្ងៃទី 28 មិថុនា 1951ជននេះបានបង្កើតបកប្រជាជនបដិវត្តខ្មែរដែលតាំងពីនោះមកគេហៅថាខ្មែរយាមិញហើយដែលនៅពីដំបូងទីសមាជិករបស់បកភៀចច្រើនជាជនជាតិយួនបន្លំធ្វើខ្មែរបន្តមកទៅវាតកតងញុះញង់ខ្មែរដែលនៅចុងកាត់មិនញោកដែលត្រូវរៀបរដ្ឋាភិបាលបំភ្លេចចោលឲ្យចូលមកធ្វើការជាមួយវា ដោយខូស្នាទៅតាមចំណុចខ្សោយនានារបស់មនុស្សម្នាក់ៗមុនដំបូងវាបង្កបង្កើតសង្គ្រាមវណ្ណៈវាធ្វើឲ្យខ្មែរទាំងនោះរវាតចិត្តឆ្ងាយពីសង្គមខ្មែររួចហើយនៅពេលដែលខ្មែរទាំងនោះចូលក្នុងអន្តរវិហារវាក៏ប្រមូលបញ្ចូលក្នុងសាលានយោបាយដើម្បីអប់រំបំពាក់គោលជំហរបន្ថែមថាត្រូវតែកំទេចសក្តិភូមិចក្រពត្តិនិងនេតុន ក្លងគ្លៀដែលវាបង្ខំឲ្យរៀនស្ទាត់ចាំមាត់មានខ្លះៗដូចតទៅមានបដិវត្តកើតឡើងទើបជឿនលឿនបដិវត្តម្ដងជឿនលឿនម្ដងបំបែកបំបាក់ដើម្បីគ្រប់គ្រងឈ្នះបានគ្រប់គ្រង
หรือเธอสดัจจันเธอเสถียรกลุ่มเคลียร์นี่กลุ่มขมายองยวนเฮงสำเร็จหุ่นสายเจียซิมกำปองอนุวัตยังหมัดจอดสำหรับมนุษย์สกิรัตประสาเจียงตุกสเตร์เอาอินรัวเราเธอไอ้อ้อสังคมรวยสำช่วยไอ้เมียนสังคมเอาวิ่งเนี่ยสดับจังปนมานลันหมัดครุบครุบเนี่ยเป็นหนุ่งเนียงสุพานีนี่เยกัดลางทา กูเอาจุ่มไล่เมนกูเอาจุ่มไล่เมนโครงเคลียร์นี่จะเปียกยุ่งยงบัมพ่อบัมพ่อระบบปะกรมนี่เห็นดูเช่นให้ไม่ก็องการนามึกอนุวัตบานหมดจัดเตรมเตรเอาไว้มั้ยเย่เตียงนี่เย่บรรทออนโอนเมื่อเจ้าโดยจะเคลียร์ดาธาปะเดวัตมาดองจืนเลื่อนมาดองปะเดวัตตีมวยนะสกมาเยื่องเพื่อดอกไงตีดับปรมใบใครมีน้ำมาปันปรมบุญร้อยเจ็ดสิบ เลือกที่ปีเกิดเพื่อปฏิวัติในทั้งไงที่ดับปรมปีใครเมษามาเป็นปรมบุญร้อยเจ็ดสิบปรมเลือกที่ใบในทั้งไงที่ปรมปีแม่กระร้ามาเป็นปรมบุญร้อยเจ็ดสิบปรมบุญจิตติบัมพอดปะประเจียชนปฏิวัติขมายดัชเชียอดิตขมายเยี่ยมิงให้เอเลวนี่ปลายชั่วมาเจียปะประเจียชนปฏิวัติกัมพูชีดำเนินเฮงสำเร็จเจียอาเกลิกาคณะกรรมาธิการมาชมปะนั่งเจียประเทียนให้ดำเนินปวกบดโดยจิตราอันไซเนกัมโตร บรรทัดตัวใจจุ่มเนี่ยเจียสถาโปเมนโดยเคลียร์ดาธาบำบัดบำบัดดำใบกรุบกรองโอนโอนกิดเมื่อเจ้าองค์การบำบัดขมายจะจางกรมโดยปราวีหาวขมายกระห้องแต่มุ้ยคิดตะกอกรมตีมุ้ยตีปีตะตัวเพริกเกตสำหรับประเชียบรัดขมายคิดตะกอกรมตีใบตีบุญตีพรำตะตัวบรรทุกสำหรับกรมคิดตะกอมุ่นคือกรมตีมุ้ยตีปีอ้อยอ้อดำใบบำบัดพอต่าง จำในเรื่องโยเทียองค์การบอมบายโยเทียจะใบกรมกรมโยเทียตีมวยโยเทียเขมรเขมรดำเนินอายุเหมือนเลิกปีดับพรำชนำเดชจะดำบงองค์การบัญชงโยเทียกรมนี่เอาตรวจตราประเทศขมายตามระบอบเจ้าโดยปราบเปียสนาดำใบพลันรับสมบัติขมายปิงโนโกรุ่ยพลันอ้อเจ็ดบันใบชนำเลยหายองค์การก็จัดการโปรโมลยกตลอดดั้มอ่อยสลับกรมโยเทียตีปี เจียโยเทียดาสรลังสำหรับเอวสมาชิกกัมติโยเทียขมายลนนลลูกองกาตัวตัวใจจุ่มเนื้อหายเวียบายเจียประมูลโยเทียกรมนี่ไอ้ได้จูกสายอันเตะเตรียมระบบเวียตุกไอ้โบดอยบังเรียสสำหรับชาวเตียงอ้อจงชนะมาเป็นประบุนร้อยเจ็ดสิบแปดใบกรมโยเทียตีใบเจียโยเทียคลายกาสมัตรังจุ่มอังกาสมาชิกกัมติสักเดพูมในจักรพรรดิกรมนี่องกาโยกตัวเละตุก ขนมตีอาดกับบังสำหรับบำราเวียดอยประการนามุ้ยเสียงเทียดหรือดอยบำเปียยีฮาวเจียขมายกระห้อมดาได้ลนทงไงกร้อยเป็นดังจุ่มนุนโดยจีเคลียดาธาสำหรับมนุษย์สกิรัตประสาเจียงตุกสเตร์อินรัวโอนโอนต้องอ้อเนียดังสับหายธาองกาสำหรับขมายสโลตรองอ้อรับเลี้ยเนี่ยดอยขมิ้นจุ่มนุ่มจุ่มเรียงเมมัดเต้หายนกขนมนุ่ม เมียนดาวจังกรมขมายกระหอมในเนกาขมายเจียงปีเมินเนี่ยพองแต่เมียนหูยนหูน้ำมิดซูจะได้สำหรับสกเรเตอร์องกาอนามึกสันนิธานถาขมายได้เจียมจ้าตึกใดกัมพูชีเป็ดเป็ดคือเจียสตรอว์บอเวียโดยจีเคลียดาธาชนะกรุบกรองหรือเทอร์สไนจังเฟอร์เนียเมียนหรือสายไทยโอนโอนเมื่อเจ้าองกาอนามึกชนะขมายหล่นหล่อ มันต้องเมาเบาสไตล์เสียหนุบานชนะตีดองค์การบันครุบโครงประเทศขมายรู้ดาวเวนฮานอยเจงลุกลุยเรตบาดประเทศขมายดาวเสรีหายองค์การก็โรลีบัตชมอเตอร์ไอคือทั่วจะจังสั้นมันตายตรับสมบัติขนมมวยนกโกขมายกับเราองค์การประมูลดักนำยกตัวเสถียรนสโลยุนอัลต์ไฮโดยเคลียร์ดาธาเราทั่วอ้อสังคมรวยสมช่วยเอาเมียนสังคมหลังวิ่ง ยุนฮานอยปราชมองการนามึกดำใบครุบโครงประเทศขมายอริยะเปิลบุญชนามก้อนคืออริยะเปิลได้ย่อมตรรงกลัวชิมวยบอมโอนขมายต่างอ้อดันเอาซอลปีสลับองการปรากรุบมัชชูบายดำใบทั่วอย่างนาเอาแต่ขมายสลับเนี่ยดัซเซซอลนรกก็ได้อ้อสุนคมรวงจำสกเดสลับได้ยอลธาดอลเปิลนี่ต่อหาวิสลับประสาเชียงรัวนกน้องใครเวทเนี่ย สับตะลิกมุกยวนโจลเมาสราวสรังขมายจบักกระไลตัววิ่งนี่ฮาอีกเฮาธาช่วยเอาเมียนสังคมหลังวิ่งโดยชนะจมพวนเนี่ยนะได้เป็นบานกิดดัดดอลหากยุลจะรำทายยวนนั่งเมียนกุนเมนเนี่ยสุภานี้ก็เตสมาเยเตียงแต่ใจรุ่ยนิเยธา
ខ្ញុំយល់ហើយខ្ញុំយល់ហើយថានរណាជាអង្គការដែលវាបាត់ពាក្យមួយឃ្លាដល់លបីគឺទុកមានចំណេញដកចេញមានខាតឃ្លានេះអង្គការទៅទៅនឹងបង្កើតឡើងនៅសម័យ1960នេះទេចាស់ហេតុដូចម្តេចបានជាម៉ាក់ដឹងគម្រោងផែនការរបស់ហូជីមិញរដាស៊ូម្តាយដើម្បីនឹងពន្យល់កូនស្រីឲ្យយល់ម៉ែនឹងនិទានប្រវត្តិយួនវាយកំចាយ สำหรับขมายกัมพูชีกล่าวอ้อยโกนหนึ่งโอนโอนบันดาลเราอยู่ไม่อังตาบินเลยจัดตั้งมองใจจมใจอ๋อลุงเนี่ยเนี่ยมันสตาร์ทที่กรุบกรอบอ่านจุ่มปุ๊กตีดับพรมปีก็จับตายตรงไหนเราไงกล่าวเขียนหนึ่งมันต่ออ่านจุ่มปุ๊กตีดับพรมใบเราตั้งปัวที่มาร้อยห้าสิบบุญจูนโรนเนี่ยเนี่ยสตาร์ทเทียบไปยังเคยทายเยี่ยงเกิดเจียสไลด์ดัชลาดที่มุมพอด มีนจะขอวิสัยเวงไงตัวสนับวิสัยนึงก็ตกลงตุเล่เขาผีพวกขมาจะเจ้าบ่าแต่ควะมันนั่งจะควะได้คลายควะได้โลกเรื่องไว้หนุ่มเสียบ่าบ้านชมสันสวัสดิ์สมอคุณโลนเนียงแต่ตามสตับไอ้ก็ส่งจุ่มเรียบเดียบ่าน้ำเขียนรถตัวโรคการเงียบเฟ้อเราสกสิมตกเอายูไนเจนดาโปรโมติงได้ขมาบรรดาบรรดาแต่ให้ หรือก็เรื่องผู้อาเจ้าของรัฐบาลเจ้าระบบผู้เอาการนิยมผู้เดริชานดำเนินหาควางนำมุกบานสมรัยดอลอาจารณวัฒน์ทอคือได้รัฐต่อเอาผู้เวียกันกลับว่าโดยเจตีสนาการกระทรวงแผ่นกาเนื้อมหาวิทยาลัยมณีวงได้ระบบกระทรวงอุตสาหกรรมหนึ่งเศรษฐกรรมเนื้อเลือกเพลเจียดเลยพรำไอหนึ่งได้มวยโลติสระบบกระทรวงการเปียชิด เราเลิมมหาวิทยมณีวงนุดายบาดยุงตามกระสายขนมสลบปู่อาจังไรเวียบานลวกต่อคุ้ยประซาอากันจ้าเจียมเยียบดักยมนึกสมานทาเวงงบไตเฮาต่อหน่องไอ้ก็เมียนไอ้กิจวัตรได้ตัวติงได้รัดปีใบเนี่ยเตี้ยชมัวคุยศกเมียนชมัวมงจันนรศนึ่งสุพอลพาลีกา ไม่ได้เนี่ยนาคลาเต้ผู้โอกาสในยุ่มแบบนี้เมียนจราหน้าบ่าสับไงเกโรคแต่เพลิ้วถวยลุยถวยกะแต่งมนตรีกระทรวงสถาบันแต่งอกญาอกยกต่างอ้อแต่งเนื้อริชกาโตยทมเนื้อน้าเมียนขนองเมียนขเนียเมียนอกกาเกสรวายกไอบ้านเกก็สรวายกแอดเมียนเปียธาเฮเรอัตตปะมาบาปคลายบาปไอหนึ่งเต้ เป็นหน้าเพย์ปลุยไปเรื่องข้อเรื่องเต้าใส่ทีไรบาดเข้มทานหนึ่งไม่หนีเย่ปีปัญหาแต่ก็อดเหม็นบานแต่กูไอชื่อกบ้าเจงเก้คือเรื่องบ่มพลิกบ่มพลางปาฏิฐานโดยชิกากับบ่มพลางเพรเชอร์ดังหัวพิดดังแต่หายแต่ก็มันเมียนเนี่ยนาเถื่อไว้เรื่องแต่งตั้งเสาสุขา เอาทอมเพียกระจะวีเอารกไก่วีสำรับบังลานยีดุบยีดาวดักเชอร์คอฉบับอยู่ตัวลุ่ยอยู่ในนั้นก็เกรนแต่จะเรื่องทรกกําไพร่หรือบ่อควางแต่เป็นนอบ่าวีออดเคยฟื้นใส่ซะอากับก่อนเน่าแต่เป็นตอกับอัดดักตัวลุ่ยก่อนเน่าแต่เป็นตอดักบ่าไม่เป็นคล้ายยมกิดทาเนี่ยสกไม้กูแต่นำคเนีย บังไกกระมีนบ่าสมขังสีมะเมายกเตอร์บมตู้หัวลานดักเชอดักไอตะลุ่ยอายุนึงทุกไอนานในเมื่อเชื่อมชงเอาละตาขมายตัวน้าอ้อเนี่ยคลาหานจังหลายพวกขมายก็หอมแต่อุดอ่างแต่คนไอนึงเวสไนหาจีดครั้งนะนึงเวเตอร์หน้างบอาเฮยอย่างน่ะหรือก็สับไงคลายเตอร์เจียมนึกกับซะ ดาวกุยเมลสกมาเต้าปูอาจังไรเวบังเฮดบังเฮาดอยเอ็ดเฟอร์ไว้อย่างนี้ยำมันโยรซ่าบ่ะยำนุ่งเวจ้าแต่หายอันเย่ปีจ้าก็เมียนปูมาขยำมันเนี่ยสัตว์ไงนั่งเกี่ยก็ไอ้กาวแต่หายเกี่ยมันปรับยำทาเกี่ยนึงเฟอร์สกรรมมาเพียบมุยพดำจ้าบ่ะยำกิตาขมาจ้าจ้าระเบยเยอะแต่ทาคุณไอ้เฟอร์ไอ้เลงกาแต่หายใส่ก็เลงขังเลง เลยรึงอาหายน้องกูตายอุตตือชีวิตดันแนวเซซอลนั้นเธอประหยายดอลเมดากัมพูชีบ่าคำถามเยอะกับนึกหรอสารสวัสดิ์กับกูแต่เธอหนึ่งเกดได้ก็เป็นได้ย้ำในจับชิมเปะบ่าในจับชิมเปะ
นี่ยได้มันจับจมเปียหายนั่งสมเจิงรีบจำเธอไอ้กับบ้านได้เวลามันจีบบ่ายที่บ้านทำไมอภิภพโลกกี่บ้านดังถากขมายเยิ้งตรอมเลงบ้านเฮยจัดการเต้าบ้านทำไมไม่ชอบปัญหาถึงอ่อนนี่ตุบสกัดมันเอาสกขมายสกเอวมาเยิ้งเวลารลดรลีติดตัวมันคลายตะเจียขาดมวยตีดระบบประเทศยุนจำบ้านเยิ้งพลับดูปู่อามนุษย์จงไรแต่เวลากระดับกระดับอำนาจสับไงนี่เรื่องนี้ยืนหนึ่งออกเนียโยสราบเนียธาจำบัดจังเมนไอ้เล่ามาสัวธาตาหนึ่งพลับโดปัวเวเจงอย่างน่ะเมนเนี่ยมันเจงมันเตะเรื่องนี้จราหน้าคลาธาเต้าตัดเฟื่อตามระยะกาบอชนาวด์พระอันตรายชีวิตกิตรกายจังพระธากาบอชนาวด์คือเชียววิธีในลัทธิประเชียธิมาไตปัวอาควางคือปัวยวนเวดดังหายเวียก็จังไอเมนกาบอชนาวด์แต่การบอชนาวด์ได้ฉบับล้วนถ้าปู่วิ่งเท้าแต่ชเนี่ยแต่มันชเนี่ยวิ่งอัดเฟอร์ได้หรือวิ่งเท้าตัวเชี่ยจางหายดังกับวิ่งเท้าชเนี่ยตลอดบ้านอักวางวิ่งเคยหายถ้าบอชนาวด์แบบสไรยุติถั่ววิ่งมันอาชเนี่ยบ้านอุติวิ่งดังถ้าขมายเพียจราอันเกจอาชอันหนึ่งวัตมีนรบวิ่งน่าเลิกกับไออำนาจยังครั้งนะนี่ยังเป็นเต้ขมายเยอะมันเตี้ยสชนีนี่ไอ้อะควางระหดเราจังเอาเวียตายหองตัวฉับฉับนู่นเด้มีแต่ขยมได้แต่จังจังก็เป็นตายไม่เพียจ้านไอ้หนึ่งตัวโยกบานบัดสั้นจีอะควางนั่งครูสาวเวียโยกลุยดาเวียก้าวประมูลบานจีจ้านนะถ้าหายนึงตัวร้อนเอาสกเจนตัวร้อนเอาสกยวนหรือก็ตัวร้อนเอาตีนาดาเกตตัวบัวเวียนั่งก็กี่มันตัวท่าไอ้ได้มาสมัยจะสกขมายพอดปีกันนับได้หรือบ่ปู่ได้บำพลายเชียร์โดยสอบทั้งไงบำพลายตามระยะการเฟื่อจิกย่อมกันเจียยุนบำพลายตามระยะการลุ่มเอาไว้ได้เชียร์บอกขมายนั่งแต่อ้อยบ่รถเตะบ้านในเย่ปีอาขวางยื่นน้ำขึ้นในชงอธาจอมบาเวียมินอาเปอร์หนึ่งโลกเสรีหนึ่งลัทธิประเชียร์ตะปไตยแต่หายหายเวทเฟื่อครุ่นเชียร์สตรูหรือบ่โลกเสรีตะเตี้ยหรือบ่อเมริกหรือบ่รอบหนึ่งมันได้บานเจวีนาแต่จังเอาเมียนกาบอชนาวด์บอชนาวด์เถอะไอ้มันได้ก็เป็นประกาศรุ่นไอ้เถื่อจะสไตจุ่มนัวสไตตีมงนู่ขนมแวงเต้าเวทเถื่อจังมันบานเพราะไอ้เพราะบาร์ไม่เวียมันดอลหรือมันเต้นอาควางไปจังเถอะไอ้ก็บานนะก็เป็นตายเวียนเอาตรกาปีพบโลกเวียมันอายรุ่นนู่บานดักปีเกปีไอ้โดยกุเรขังเจอหนูลายตัวเชียร์ก็รวยข้างจึงไอ้แล้วโดนัลด์ทรัมป์กำปองตายกีบไอ้ดักดังฮามสลับนั่นเลยกรุบวิสัยแต่หายว่าปัวประชังโดนัลด์ทรัมป์ตายแต่เจ้าถาโดนัลด์ทรัมป์หลงง่วงมันแจ๊กกรุบโครงประเทศมันแจ๊กดอสไลปัญหาอันตรายจีดโดนัลด์ทรัมป์ชุบบ้าจีดังเทอร์อาเมียนสังเกตมโลกเลือดที่ใบละหนึ่งละเรื่องระหว่างกิมจองอุนจีโอตีฮอไอ้เคยสลับถาโดนัลด์ทรัมป์มันหลงง่วงโดยกิธานุเต้ทรัมป์บันปลายกำลังเยียวเทียกับยาอิงผงเรื่องกองตัวนักกุเรขังตะบงสำหรับตุบสกัดกับเวประหารบอกกุเรขังเจิงบังวักบังหัดหายเถื่อการซ้อมหยุดเยียวเทียดำใบบำเพ็ญกิมจงอุนท่าอายหนึ่งเมียนกรมสำงัดโจลต่อสำหรับเวียเจ้าโดยดักรมพิเศษอังกฤษเพียบซิลเก็บบ้านโจลเต้าปีเคียดโอซามาบินลาดันในปากีสถานกาปิชามปิปันดับมวยครั้งเป็นจมวยขี้นี้โดนัลด์ทรัมป์บันเกียบเอาเช่นนังรูซีดักตันกรรมเศรษฐกิจดักขาดต่อเลยกุเรขังจึงได้ประเทศสมาชิกอาเจนไตรในกรมประชาสันติสุของการสหประชาชาติตั้งปีนี้กัมโตรคือสับสกายหนึ่งบันโยลโปรมโจลร่วมขนมกับบอชนาวด์เอาดักตันกรรมปิ้งตีแต่ละกุเรขังเชิงต่อหายสหรัฐอเมริกกรรมการดังนำระบบประเทศในมุนมุนรวมเมียนแต่งโอบามาหรือกับบุชหรือกับเบาอย่างนั้นแอดทลับบานตัวโจกใจขนมปัญหาหนี้เต้เติบแต่เป็นนี่รัสเซียยอร์พรอมชอบโลโดเลือบสางเงิดจมวยหนึ่งผิวยางเจนยอร์พรอมบัตเทเนียเกียมันเอากึมจงอุนเมียนเพลาดอดหามไอ้ก็บรรจุนปลกก็เรียกขังเจิงรับสายเนี่ยเอาตรับตะเพรวิ่งดำไปบัดเพลา
โรคซีระบบรัฐบาลเกาหลีเหนือได้มาชนะบ้านตัวรูปไปยังวัฒน์อันตรายชีตหาดเคอร์เรนซีนั้นปีพลกรได้ปวดเวียบรรจุนอัลตเทอร์กาโดยเทศกาลในบอร์เตดาลนโยบายนี้ขวางเวียเรียนตามบ่าเวียบรรจุนขมา ไอ้เจงตระกาเฟอร์ในสกซีมในสกเกเรขังตะโบในจุบปุ่นอะไรนึงคือดำใบโยประตะเก็บเป็นจูนมาอ้อยครูสาเกนงปลาปลาโฮโจลเมาเปลโฮเจนเตวิงก็เป็นล้ำหนึ่งปลาพันปูเวียได้บ่อันนี้คือการเลี้ยงลุยกับควอดบ่ปูอาจังไรอ่ะหนึ่งไอ้ไม่ยางเตี้ยกาดาวเวียบังคับไอ้ขมายเจงตระกาเงียเฟอร์ในกราวประเทศนึง ทางกระทรวงการบริเตอร์บอกว่าก็บานประสมบัติได้เก็บสังกัดโยกนำไหลเฟอร์พาสปอร์ตแบบจำทรัพย์จำเรียบหายถ้าคณะเดินทางเสียมนั่งกิโยไทรเฟอร์พาสปอร์ตแต่หมื่นบาททางการมาก็ได้โจมมาเฟอร์การในส่วนขมายนั่งปรับตัวคางมาจ้ากรมหุ้นมาจ่ายได้จูดขมายนั่งเราจ่ายเราเติมปรับปีหมื่นบาทบ่าปรับปีหมื่นบาทเอาไว้รับทาบิบาลาจังไรนึง อารมณ์นี่เนี่ยมันจะสับจะตีไม่ตรัยยังเคยต้องออกเหนียวถ้ากะบอชนาวบุ๋มเอ็นชื่อจุ่มเรือดอลอ้อสำหรับยืนหนุ่มเต๋เนี่ยเดสไรท่ามันโยกขมายเจสตร์เต้านุ่งทุลับบานตัวตัวบัดปีเศร้าบ้านน่าจะหายคือได้ตลอดมาแต่มาดองเนี่ยไอ้มันโยกขมายน่าเจสตร์เต้าแต่อาขมายเซนเตียนก็เกี่ยวเนี่ยไอ้เจสตร์เต้ารอโฮตลอดแต่เต้าบังคับเจ็ดรถจอดสก๊อตตัวนู้ บอร์เตนึงก็จะเนี่ยนะตาหายแต่เราแต่ขวามือมันเคยแต่หรือไอ้ในชนะเรื่องบอชนาวด์แต่เชิงพิการจอจ้าหายมาจ้องเอาตุกจัดบานเติร์ตายอันไรชีดกิจุยเรียบจำบ่าโดยสมัยอุนตะเพื่อในชนะเติร์ตหลัดตะพอลอาจจะตุกจัดบานบางขมิ้นการเทียนนี่รับรองแบบหนึ่งเต๋โจตบอชนาวด์ก็กระนั้นแต่จะกล้าบังครุบตึกเอาปู่อาควางแต่เป็นนอก คือจะช่วยเพื่อเอาอีกนะปะเวียดัชเนชแนลเมียนเพียบตรมเต้าตามฉบับหลังโดยการแต่ปู่หาสปรัมเนี่ยในขณะปะสังกรจีดบันนำคเนียสรอโจตุกนองสุพีเพื่อเอาระทาบิบาลไอกระปะเขาฉบับรัวขวางคล้ายตะเจียตรมเต้าตามฉบับหลังวิ่งแต่เป็นนอกบันไม่เข้มจุ่มเรียบถ่าบันเจียอาควางเวนเอาแต่จังอ่อยเมียนกะบอชนาว วิมีนให้พอลบ่ะวิมีนให้พอลเวียเพราะถ้าอาควางเวียมันจังเอาไอ้สกขมายคลายต่อเชื้อกุเรขังเจอหมู่เชื้อคืออันตรายเชื้อเกแบนกิดเฟอร์นะแซงชั่นกิดดัตตันกรรมกิบัตเวียมันตัวตุ่มหนึ่งไอ้เวนเอาคลายเรื่องหนึ่งนั่นแหละให้มายางเทียดเลยกะบ่เวียนเอาบอร์เทนก็จราญในชนะ เวียมันเห็นเด้เวชแต่ในเยอูเต้าแต่ประกายนะก็บัดนี้บัดโน่ไอ้เมนเทนเวียกำปองตะโรเพล่าบ่ไอ้มายางเตี้ยเวียเฟอร์กาบอชนาวนั้นคือดำใบปนเจียปนยืดสถานการณ์สับสายนึงตอนตัดเตี้ยดำใบเอายุนโฮโจมาสโลกมาการแต่จราหนาหรือนี่ชมเรียบจราดองให้บ่คือการแต่ยูขมายเยิ้งการแต่ยับเพราะยุนโจมาสโลกมาการแต่จราอันบ่ เวียเจียวิธีแต่มุ้ยโดยขี้เนี่ยหนึ่งกัมพูชีกราวหนึ่งคืออายุนจังไรเวียโฮโจลมาอายุอดหามเวียมาเวียโจลมาสเตอร์แต่ถ้าตามจัดได้สมัยนู้ยังก็บ้าท่านะเวียโปรท่ากัมพูชีกราวไม่หนึ่งอดดงอุชงายขี้เนี่ยยังก็เศร้าอีฟองมันดาวอายุนเวียโจลมาสไลต์ตั้งหนึ่งจัดแล้วตีบมพดกัมพูชีกราวก็ทะเลตะจีรบอเวียไทยมาบารังมาบอตราอ้อยเทียบจับแต่มาดองมา มอตราตัวสกอลแล้วสกมาคือกัมพูชีกันดาลกับปงแต่จูประสบหนึ่งสถานการณ์โดยขี้เนี่ยหนึ่งนี่คือเจียไฮพอลดาลขวางเวจังเอาเมียนกาบอชนาวด์มาพรำชนำพรำชนำพรำชนำมาแล้วเป็นมาไปพรำชนำได้จิตมาไปพรำชนำได้แต่มันติดติดอ๋อมาจมพัวกาโฮโจลเตอร์ครองสุพีหรือบ่ ขณะป่าสังกรจีดไม่ดังน้อมขณะป่านี้มันกลัวขวะดังเมียนประสรีโดยชนะสัตย์สุธาเนี่ยนะเราปีกราวิการสำราญเจ็ดเหลืองนู้นประกอบนะเป็นนู้นเมียนปุ่ดำนางเรียสังกรจีดมวยจำนวนแต่บ้านบรรดาตุนจราดอลลาร์ดังนี้เนี่ยคลา
จำเตะลุเตะหรือไงหนึ่งทำไมมาโจลรวมขนมกิจการอยู่บ่ายบ้าปุ่นนี่คือจองบานเพียเรียบระบกาวินิโยกระบกเกนึงมาวิ่งจิตรานเนี่ยบรรยศรอบจองไอโจสเพียทำไมครุนเกบันลุยบันกะบันประคายเมียนลานจีเมียนใส่หนึ่งมาเจียตำนางเรียคือเมียนพรีวิเลชหรือสิทธิพิเศษหนึ่งจานเรื่องนี้เป็นเมียนไอจังเมน แต่เนี่ยดังยอร์จังโจสเพียจึงเก๋กึ่งเมดดังน้อมระบบโลกเนี่ยคละนึ่งแต่มาดองบ่าแล้วขยมบานสัญญาทานหนึ่งเพียเยี่ยมมันริกวนโลกสำรังสีดิฉันเนี่ยขยมก็สมปราอาซอกัดอาซอแต่เจ้าบ้านซออาจิซานสวิตจิซอเคนจิฮุนเซนจิซอกเอซานซอกตูซินซีสมุดหรือซอกมัดก็บานบ่า ดิฉันซอเนื้อครุ่นจังโจสเพียตาหัดดิมเล็กบันเจียจังเพราะนี่เชื่อเป็นเชียปีเพริเยชมาซอโดยเนี่ยบันมีซอบันตะตัวเป็นเชียปีขนมแวงบิสไรกาเกนในมันเนี่ยเดียนนั่งเอาเกียบได้ซอเอาโจสเพียเอาคางแต่บานให้เมียนเรื่องวิเทศเมียนแผ่นกาดเอาคางกระนาปาสังกรุจิตบันเรียบจำบังกัดรัฐาภิบาลสังกรุจิต มวยล้างประชันรัฐบาลชาวพลันตะพอลกาบอชนาวด์กาปีไงตีมาเพย์ประมูลทนูมาเพย์ประมูลทนูสนามปีปันดับใบหนึ่งคือเมียนเมนบ่าหายแผ่นการนึงก็บานกระรุบเจ้ามือรุมปิกเพราะสายเป็นเชียปีขนมแวงเมาบ่ามือยวนไปเป็นเชียแวงแต่สายแต่แวงนั่นเรากล่าวมันนายหรือบ่ายวนว่าตามระยะอากงสมอล ทางแวงมันเจียมาอ๋อมีซอมีการเกณฑ์ในมีกินจรงซอไอ้มีซอก็มันเจียมาประเดี๋ยวชั่วซอได้นึงเอาชอบมังการรัฐบาลมวยหลังเป็นนึกเก็บปรองเปรียบในมังการรัฐบาลประชังจมวยนึงรัฐบาลเจ้าหนึ่งเมนเทนอักว้างเวดดังเรื่องนึงบ่าเวดดังเรื่องนึงมันเมนเวมันดังได้ ไอ้ก็เวียนแผ่นการนั่งสำเร็จปุ่นนั่งเจ้าเมนกระนั้นแต่ท้าขังเลยกี่ห้ามมาจมน้ำตีปอนดับใบนั่งเต้าจามตีปอนดับบุญกึ่งปุ่นให้บ่อยบ่อยบ่อยไงมึงเรื่องไงที่ดอกบัวยังไงไงที่ดอกไงไงไงที่ดอกเปล่ามันก็เมื่อคืน แกกำลังยกในที่มาเพย์ประมวลใครลงฟีบอลดับใบเจ็ดใครไปปราดกำลังยืนมาเครื่องเคยไปเป็นน้องนะเนี่ยแต่ไม่งอตั้งแต่น้องเปลี่ยนนี่จะเป็นบอลคอยบัวน้องเด็กมันจะมาเวียบานตัวตัวบัญชีมาท่าคางคณะป่าสังกรชีดในโจสุพีเติมเวียโลตามจังหวะช้าๆๆยอมพร้อมตัวตัววัปปะทอจอจ้าหรือวัปปะทอสันตเนียไอ้น้อง เตรียมเต่าบ่าแล้วในนี้เตรียมเตะท่ามาเซียซอนึงเวียขบัดโลในเนียงมาดองหายมาดองตีนอำเภอประพฤติระบอบรารุ่นนี่ตั้งแต่ปีบ่บังเจ้าบันดังประชังอาขวางเต่าสลาดมบงในรัฐนิวยอร์กหายหนึ่งมันตับปีกาช่วยเฟอร์วิสาธนากรรมฉบับรัฐธรรมนูญขมายคือโดสมเลงเพียจารันดัดดมเราเอาเมียนปีเพียใบ เมาเชียหาซับเพียรอยบกมวยหนึ่งไอเจ็บพิเศษคือการประกาศรุมเรียปาตกรรมเนื้อเปลี่ยนสไรเพียหรือเปลี่ยนประเจติปไตยหนึ่งว่าปทอสันตเนียดังน้ำต่อดาวกาโจสุเพียหรือว่าคณะป่าสังกรอยเจียดังอ้อนึงบางไฮเคยท่าซอคือเจตัวอังดาวองกา บานบังการล่างสำรับแต่จุ้ยดอสไรปัญหาเอาขวางเปลวนาความเป็นปัญหาซอลูกได้โจมมาจุ้ยอันตรากุมเพลียมบ่าเมียนเกนิเยธากรมห้องเนี่ยนะก็เมียนได้และสำคัญคือเนี่ยนะเจเน็ตเฟอร์คอบาลูเนียงหรือขยมบาดเฟอร์คอคือเยอะเมียนกรมห้องหายหายเต้าตายตะตัวโตปีกรมห้องหนุนุก็เป็นตายบาจวนพิเศษคลาดเฟอร์คอเกมเมียนซิดบานตะตัวตาอนุกรอ เรื่องนี้มันจมพัวแต่สกมาเด้ตัวจีนอเมริกันจังได้บ่าขณะนี้เนียงฮิลลารีคลินตันเนี่ยเธอเข้ามาดองหายมาดองติดก็นั่งแต่อายคิดพอดปีเ
สำนักฉบับนั้นรับการในสกมายเยิ่งเลิกอธิฮอสไตเซียนุดาวมันจะจัดตุกทาจิมนุอาชาริยะหรือมนุอจาร้องถือข้อทงนทงโอตั้งแต่ปีมุ่นหนึ่งคร้อยมาปั้นมาบุญร้อยจัดสับโดยเชียร์ร้องเปลี่ยนแนวอนุญาตเอายุ่นเยี่ยงกองเยนางทางจืดปราตึกในขมายประชางหนึ่งสหรัฐอเมริกาโดยใช้การตุ่มเละกระบายมาเลยสกมายหนึ่งมันเม้นที่กมฮอเราบอกอเมริกแต่งสตรองนู่นเต้บ่ายังทำกับข้อให้กับแต่มันแต่งสตรองนู่นเต้จะบ่ได้ยืนเอาอย่าเยอะกองมันเอาเลือดได้ยืนไหนไอ้เยอะกองสำหรับมนุษย์คนเก๋กินมาไอ้กาเปียครุ่นเนี่ยไว้บ่าเป็นนุ่งน่ะสไตเซียนุประกาศท่าอับเชียเกรดกัมพูชีจะประเทศอับเชียเกรดกับแต่ตัวช่วยยูนช่วยกอมมินิบ่าลวกเสริมกอลวกอาวุธเอาปูอาจังไรอนุติพองกลายเป็นนิสไตเซียนุจะมนุษย์ดาวกุ้มมามีกลุ่มนุ่มกลุ่มกวนครั้งนะพระองค์ทรงสักตัวจะโกนเจ้าระบอกรุ่นไอ้คือขมายได้จะโกนเจ้าระบอกรุ่นไอ้หายดาวมันดังเรื่องไอ้พ้องมาดาวตามขยอลคือตาตัวตามจะร้อนระบอกตึกไปได้กี่เถื่อรัฐประหารหรือก็กี่ประกาศแหละพระองค์ไอ้นั้นพระองค์ขย้าวบ่าไอ้ก็ทรงสักดาวปีวันนี้เอาเนี่ยแต่สนายหากรนั่งโจทย์ไปรวมทั้งหาวยุ่นเอามาช่วยรอยยุ่นจะเนี่ยบังวักบังฮัดผู้อ่อนหนึ่งบ่าขมายกระหองขมายเขียวไปหนึ่งไว้บ่ายุ่นเจสตร์สู่ปูดหายขมายกระหองหนึ่งครวนก่อสับหลับไปจี้เอาสำหรับเจ้าเอาเฉยฉลาดในฟองร้องบรรหาวผู้นี่เอามาสำหรับขมายตัวเชือกมาหนึ่งเอาท้าขมาสาธิรนารอดก็ดาวปัญไตเป็นยังไงเราแต่มันกรันติดกระองกระซุ่มกระลุมหนึ่งเจนหนึ่งยวนหนึ่งขมากระหอบมาสำหรับขมาอ๋อมุ่ยเฮียงตะโก้เรื่องนี้ทุกคนโง่หน้าบ่ากระองมันได้ตัวตัวกับห้องมาดองนาเต้แต่งครูนายหนึ่งโจลเต๋อเอาประสาวจมวยขมากระหอบคือจะกับห้องบอกกระองตัวตัวมาดองเขาเป็นยังไงขมาเราแต่เลือกเลงโตอ่อยเตี้ยบ่าที่นั่นแต่สลายก็รูปชนะชนะได้เรื่องต้องบรรดาไอ้ผู้อายุนกันโตกล้าขวางไอ้มันต่ออำนาจระบบปวียนเอากรรมไปเชียร์เตี้ยอัตรังนั่งเจ็บของหอถมเป็นอันตรายเชียร์ต้องรู้เพียบจะอุ่นตักในโจลมักจุยขมายปิ้งตุ้มหึ่งอ๋อลุยเต้ารับปันลิ้นดลาบะกลัวแต่พระองค์ปรากองกำลังอันตรายเชียร์นึงจัดการหนึ่งผู้ได้เหมือนพร้อมดาวุฒิคือเมียนผู้เฮงสมรินดาเมียนยุ่นนุ่งปิ้งปิ้งจูดตัวขมายกระห้องดาเป็นนุ่งเวรุเทรุขะเขียนกระบาดเขียนกันตุยตาหายสาวแต่ชั่วโมงสมเลนท่าผัวเวียบกายไอ้อันหนึ่งบ่ากายขมายยยุ่นเลิกตัดโจรมาสกขมายผัวเวียมันถึงเฮียนประชมมุกพองนุ่งอาดาเจงหมกบังสำลับเนี่ยสกเปลยุบหยุบหายนำเครียดตุ่มเละกุมห้องตะเลยขมายกระห้องนึ่งเหม็นเต้นผัวนี้สัตว์แต่ผัวอากันโตบ่าเวียสเลียเปะขมายมันลำเทือกเชือกมากระหอบซ้อบ้ามันชื่อเรื่องนี้เต้สมเจอจะซัวหรือเยตียงมาบ้านสไลเซียนุมันปรุงปลาอันตรายจีดบ้านเชี่ยเทาะบาลอุนตะเจงปีกัมพูชีตัวเองนี่จัดตุกขจีกมฮอกทางหน้าบ้านบอสไลเซียนุบ้านยำในเยธาเมียนขมายคละบ้านตะตัวสุดปีแสกแบบนี้คือเธอข้อหายข้อเตี้ยข้อจานดองแต่ขมายก็เน่าแต่สลังเน่าแต่ชื่อเลยสมัติเพียบมันแต่ขมายได้บอร์เต้ก็ไอจังได้บ่ะยิ่งยำเลอตีหอคือสายเสียนุไอน้ำมีนขมายมาแน่เตี้ยแต่มีนประเชียประยับเพียบประเบียบเสียนุนั่นคือสอคอมเราหายมาลองเตี้ยแต่ขมายก็เน่าแต่กำโปรเก็บปิ้งจัดหนึ่งเลิกเลงโตเอาไอบ่ะเก็บอันแน่รสอแคทคอมแต่ไม่จีดขมายครั้งหน้าตั้งแต่ปีชนะเต้าตัวใบเมาส์ไปพลายชนะไม้คือจิตปรามันนัดหายแต่เราเยี่ยมช่วยจีดมันดังช่วยแบบนาเด้ขมายกันจะหลีกลองมาเลิกมุนมุนเมาส์ซออย่างนาคละยืงมันจำบักในเยเตเตมันในเยจับปีชนะปีปันตัวใบมาจ่อยืงเคยเพียบมันได้ขาดรบซอใช่ไหมนะขมายกระเอาสเตอร์พลุกตึกพลุกใดแต่ซอบาจีเอาน้ำคะแนนโซถั่วเอากันนโยบายอาหังสาเอาตรรับเติมสำราญเอาแอปเทวิงตรงเปลนุซอสสดาบัญชีระบอประปวนซอแต่ชุมซอได้นึงบาเนียงซอ
คือมีซอนั้นเนี่ยบานบัญชีเอาอาซอนี้เตะตรงจมูกนั่งอาควานที่ห้ามกัดรัฐบาลสงกรูจีดที่เอาโจลสเปียซอเธอตามดังอ้อบ่ให้ขมายกับนกแต่สไลน์กับโครซอซอเธอเต้าซอเธอเต้าซอสไนฮาจีหรือตัวเจกิธาซอเธอข้อตัวทศข้อเมตแต่เกนกบัญชีธาซอมันดันลวดได้อายุมันดันเพื่อกันเจียอายุ มันดาวเพื่อกันเจียอยู่มันดาวสำหรับมนุษย์ขมายด้วยอาซอขวานเนี่ยคลาเจียขย่อมถ้าบะเมียนนาละอ้อเชียงซอโจโยกมาจุ่มนัวซอมาหมัดดอซอมันอ้อยเพื่อไต่กงตู้เปลือกนึงตาหนึ่งตัดดอยจังดาวอยู่ที่หน้าคลาขมายยืมเมียนกำกระครั้งนะเมียนอาซอขวางเจียดำนางเอายุ่นมันพลิกมันพลายประเทศจีดยืงถ่ายยับแสนยับนาตาหาย แต่ก็เราเมียนอาซอแต่ควะปิงตีเราจำช่วยมันปิ้งมันไทม์เอาอาซอควานโดยจำเรียงเพล่าสิในพิจิมระบอกกรมตัดเตี้ยมันเอาเกี่ยประชังหนึ่งอาควางบ้านปิ้งได้ปิ้งจึงบักกัมพูชีมันรู้เรื่อยไปนี่เต้มันดังเจียกาณาเตี้ยเต้บ่าบ้านตรับมาจำหลายตัวหนึ่งสมนัวถ่าตาเพื่ออย่างน่ะ เนี่ยคลาคิดเจ้าถักไม้มันแจ้ช่วยคุณไอ้จำแต่เอาเนี่ยดัดใจช่วยอันตรายชีวิตกิจจังช่วยยืงจังช่วยขมายแต่ขมายเต้าแต่ช่วยคุณไอ้จมุนเส้นเพียงส้มจุ่มเรียบท่าทำนอสไลปัญหากัมพูชีกูนเศร้าตอนนึงปัญหากัมพูชีเด็กกระไดเมียนแต่บุยได้คือปะเดวัดวัวคือหังซาปะเดวัดและผู้อาควาง ที่เลือดดอกกล้าวจะคลายสิบบาปนั้นโอ้เวียนเป็นไอประกาศห้ามขมายมันเอาเมียนตู้ระสับได้โดยสมัยขมายกระหอบหนึ่งเลยกัมพูชีเป็นเมนกุเรคางจึงแต่ปุจิปวรรดรอนเอาขนมเทียบไอเก่าได้สละปีปีพบโลกอัดดังเรื่องเอาไว้ปีปีพบโลกขังเก่าโดยสัตว์ของกายเป็นขนมโด่งบ่าขมายยืงเราเมียนมึงอวยเมียนทวีอย่างดังท่า เอาไว้คลักกับปงการล่างเราเลิกปีผู้หลงนี่เอ้ยหนึ่งเจ็บปีแซ่เราคุณน้องประเทศบอกล้วนปัญหาคือขมายปัจจุบันที่มันดังเฮาละไม่เต้ปัญตาสมจุ่มเรียบถ่าไม่ปัจจุบันก็มซ่าครั้งหน้าบ่าเพียงมันโยลได้ถ่าหายเอาไว้บ้านจิตขมายดาวน้ำเคลียร์เจงมาเทือปลาตกกรรมปรุงเปลี่ยนปิ้งเพลทนอลดาวน้ำเคลียร์เจงมาต้องหายซับโลกมันดึกกลายเป็นเลยรับเมินรับสายเนี่ยหายได้ไม่ได้บ้านจีมันเมียนเนี่ยนามมันเนี่ยซ่อได้เฮียนเทือวีระ การประชังหนึ่งผู้อาเดริชานเดวิ่งกันกับอำนาจมาสกมาสัตย์ไงนี่ดำน้อสไลขมายคือขมายเต้าแต่คราวหลังให้ดำไปไอ้คราวหลังบ้านเวียเต้าแต่เมียนกุมรู้วีระเพียบแม้มันข้อปีดำน้อตึกดำไปไอ้คลายเต้าเฉียตึกตุนเลยเดี๋ยวโฮขมูลขมายน้องเป็นเลยไม่กองบ้านเวียดดามปีดำน้อตึกก็เลือพนมแห่มาลัยดัสระตะ รวมซ้ำคเนี่ยใบเจงจะโอโฮจะซึ้งบ่บานเดวัดขมายกับกูแต่ประดามล้างแบบนึงเป็นเมนเอาเสียมเสียมก็สังคมถักขมายหนึ่งกราวหลังโดยกิดดอกเนี้ยนะเจงมาปิงทนอลปิงมหาวิทยาใส่บัญชีไออาศัยโนจอกเจงเตยหนึ่งบานเตียนโอเทยังเราแต่สังคมทำเวียนอ่านจังนะแล้วขนมประเทศจำใบเราแต่เมียนกรมจะเจาะตัว ทั่วสกรรมมาเพียบเอาไว้ล้างบ่ายอมมันเปียวเนียวหาเรื่องนี้มาอยู่ไอ้กูตึกเอากระดาวไว้หนึ่งอดเมียนนาเฮียนเธอซะมาแต่อูดบ่าเป็นจำบ้านเมียนคเนจรันรับรวยรับปันเนี่ยนุไลผู้เยี่ยงกล้องเวียประจบัติการได้กรมตุยตุยแบบหนึ่งอ่ะผู้เวียมันถึงสเกลคเนียเวฟ้องบ้าประกอบหน้ายิงดังเรื่องนี้หายผู้เวียก็ดังนะไอ้ยังหายบ้านเย็บผู้อาเดริชานเวียบ้าน บางสลาชโลกสลาจารกรรมเอาอย่าหุ่นมันนิดเวกันกับเราไปนี้ปูเวียนเมียนกรมรับซับเมียนชโลบนกรุปที่กันไรองค์การเมียนพเนจโดยมันหรอกแต่ได้สำคัญยึดตัวแจกิดแจชนายประเด็นหายได้สำคัญตัวแจรั่วประกอบได้กันในคลาหานมองต้นเรื่องเปลี่ยนนี้ยืนเคยตามเปอร์หังซาเอ็ดประยาวชโลบประกายคเนียประเรื่องกับเป็กกับปอกใส่ยีซาระบายเปลี่ย ยังสลับแบบเอ็ดในสลับด้วยของกายสลับตังซับตังซับขนมกรุษนาจราจอขนมจุ่มลวกขนมกรุษาเจ้าพลอนเจ้าลุย
แต่เต้าประเชียตอนคือเต้าเนี่ยสกวีสำหรับหลังหลังสตับแบบนี้คือเมนในเต้าแต่ซอบะรุ่นเนียงสตับเนี่ยเมียนบนปรุมสนราลงอธิบายเรียงรอยไงสาวเต้ารุ่นเนียงเรื่องโยลจะบ้าท่าการต่อสู้ขนมสักสงเครียมก็ได้ดำไปเถื่อปัดดูวัดก็ได้มันจำบักเตอร์แต่เมียนเนี่ยจราสตึกสุนทรภพเติบเถื่อบานุเต้บ้าไปจับน้ำปีมนุมันประมาณเนี่ยเราเต้จำบ้าครับจำเรียบหายท่าผู้อาเดริชานเวียนเหม็นจึกก็แต่เวรอนเอาได้สละปีเนี่ยเราเต้นเลยยิ่งไอ้ตามสังเกตเมื่อจลนาระบบผู้เวียสกรรมเพียบระบบผู้เวียสันมัตถะอาเมคุม CPP มวยนี่เจียมนุกกายสาหาวโคตรขักกระหรืออาอกญามวยนุเวียบังแห่งจีดกับอัมพลายเปรเชอร์ยิงเราแต่จับดามปาดิวัดดาวกาสมเลอากอปัวอันิจาวอามันเตรกรองนี่เวียกายนาตรึบาดกงตะเมียนไงเวียประแหกล้วนดิฉันยิงอาจัดกาเวียเจียกุมรูมวยปีเต้าเรื่องแบบนี้ก็หนึ่งริกสับสายจะตู้เต้าจะมวยหนึ่งบันไดปอดเมียนได้ยังเมียนสับไงการนั้นเมียนจะกุมรู้ให้ก็หนึ่งเมียนเนี่ยโยกต้องปฏิบัติตามบันไดบันไดบ่าเยอะมันอาจจะร้อนเอาขนมนี้แต่รัฐบาลนู่นเด้ในกัมพูชาน้องประธานสกมาเหมือนเมียนเชียนี้แต่รัฐลากาจุดถั่วก็เชียระบอบปัวอย่างไรเจ้ากรัมรีอัญญาสัพไงก็มันดังเกียร์สัตว์นรกใส่หมกการพองเต้ราธาสัตย์ยุ่นโกนยุ่นแบบตามหมกการนศขมายย้ำก็มันดังเด้ปัญญาปู่อ่อนนึงหมกหมัดเวทโดยยุ่นแม่นึงหายปุ่นลิตีหินนุสาวก็เชื่ออุปกรณ์ดำใบแต่สาอำนาจหรือว่าควางออกตายต่อไปลายแล้วได้บองปูนขมายนกนกศกเราจับตามกับรักแล้วบัจจังอากูลเจ้าระบาดโลกเนี่ยเนียงอาจรู้ในขนมประเทศมุ้ยได้เหม็นเมียนประเชียปลกอจัดดับเพียร้อยเท่าบังคำจัดนำคณีรัตโรกาเทเวนในประเทศตะไคร้ได้มุ้ยทั้งไงมุ้ยทั้งไงเนี่ยจมื้อดาวตัวรับปันการในเท่ากูลประปวนดักโยกเตปเชียบาจมื้อนาไอศกเซียมนาโรงเกลือตัวหนึ่งปล่อยแปดนาสุรินตัวหนึ่งโอสมัดไอหนึ่งบาเรื่องนี้ขย่อมมันแม่นี่เย่ตะเตะเตะสมจริงตัวเมื่อชักขย่อมสกัลเนี่ยจัดการเอามันตีเป็ดไอโรงเกลือขย่อมสกัลโลกมังกรบาปรับขย่อมตาเหล่านึงโลกบ้านเพียเยี่ยมติงเพื่อมือขนองนำไปเอาขมาเยิ้งเต่าสนะเต่าตีโนบาร้อมเมียนขมาตัวโรคเป็ดนั่งมวยทั้งไงมวยปั้นเนี่ยมาไม่ปั้นกรณีลุยมันยกประมาณแต่เอาเสียมบ่าจังเอานี่มาอมปีขมาเอาจุ่มเนื้อหรือเป็ดหรือบอกขมาแต่เอาเพราะถ้าตัวจิปัวเมย์ครุนเวียนั่งอ่ะปัวเมย์ดักนำส่งขมาเนื้อปัวเดริชาเนื้อเวียก็นำคนนี้ตบเชียบาจุ่มเนื้อเต้าบอร์เต้เต้าสังหะบรีเต้าบักกอเต้าประเทศเซมเซติเอตแต่คล้ายยุ่นจากนำปุลคล้ายเป็ดนกาลไม้จะทำสำหรับหลักหนึ่งหลักมาดับเปลือยดักขมายเยอะนกนกสกบ้าบ่าวหลังตอนนี้มันเนี่ยเฮียนเพื่อสกรรมมาเพียบล้างบ่าเยอะเมียนกรมตัดไตเตียดได้เหม็นเม็นปวดตะโกนหุ่นรองจำตัวตัวเพียระกรุบกรงประเทยำจืดจังบ่ายำดังทะเลนาเด็กกับมันตายขมายมันเม็นเมียนตายอาควางหนึ่งกรุซาเวียนนั่นเองไอ้อาปุ่นนี่ก็มันดังเจียขมายหรือยูนพ้องหรือชมจุ่มเรียวกาบิถ่ายมุ่นบ่าบ่าทำเวียขมายเวียมันตกกับขมายโดยยูนกับอย่างนั่นเองไอ้ชมก็เชื่อท่าขมายเน่ามันเต้นอ่อนเนี่ยเจียลายแต่เป็นนี่ขมายบาสบาดเพราะมันเต้นดอลก็เมนเต้นเน่าสหรัฐอเมริกหนึ่งเอรบเกรงจำแต่ทั้งไงแต่ขมายกล่าวล้างบันไดหยาควางเอาจอเชงเปียมนาจโดยแนวซิมบับเวนั่งแนวประเทศมูจำนวนเตียนอาควางมันเนี่ยเต้าแผ่นใดหนึ่งสลาลโดยคิดดอกพนมประสมัยก็เวงเจ้าหรือบ่าเอาลูกเนียงมันจะสตับจิตีกรุบกรับอ่านมาสมัยนี้มิตรบอกยอมลูกปรุงสนราบานมาเลงเนี่ยยกสลามาเอามาดอกนอกกาบนคริสต์มาสรวมแต่งขนองเนียมระบอบโลกรุ่นระบอบ CAA ดังเต้โลกบานประดอลประ
Benjamin มาเอามือสันเล็กคือมรอยดอลลาร์บ่าช่วยวิทยุเพราะดังท้าวิทยุยืงก็กำปองตาปีบ่าบ่าแล้วรีบจำบานหายวิทยุเมียนหายแต่เธอไม่เอาบองโอนคลาดามันบานชีบบานดังท้ายืงเมียนวิทยุตอนเตี้ยยืงมันได้ชอบเตะเธอมาหลอกโคตรบ่ากระทาวิทยุทำไมคือ worldmyradio.org worldmyradio.org มันเมนworldmyradioonline.com นู่นเต้ไอ้นักนองตุ่มปัวแบนเนอร์นึงลูกเสียงหนึ่งเรียบจำกายเอาไปบายังยูร์บอจามาปราดิฉันแนะนำเมนูเสกเขากำลังแต่โดยเนียงเรียบหายท้าเว็บไซต์บายเยอะคือ worldmyradio.org วาดสมจุนเรียบเรียหาย Merry Christmas บ่า Merry Christmas ตุ่มปัวทั้งออกเนี่ยเชื่อหรือมันเชื่อเรื่องเยซูคริสต์นั้นมันแมนจีปัญหาเด้ค่ะนี่คือเชื่อกาละติสะล้อสำหรับจูนโปเนียสมโลนเนียงเมียนไตสกเดสกสกเดชมรานนั่งสกพิบล้อ